ในยุคที่ความเจริญก้าวหน้าไปเรื่อยๆ พี่น้อง การสร้างสาพัฒนาก็มีการก่อสร้าง มีการสร้างขึ้นไปเรื่อยๆ อันนี้ก็คือเส้นทางใหม่ที่ว่าเพิ่นสร้างใหม่ สร้างปีนี้พี่น้อง สร้างระหว่างบ้านต่อบ้าน เป็นการสร้างหนทาง เป็นหนทางใหญ่ แต่ว่าเพิ่นสร้างลัดท่งนาจากบ้านโศก หรือว่าจากทางบ้านนั้นพู้นแหละพี่น้อง ทางบ้านใหม่พู้นแหละ สร้างตัดมาทางบ้านนาดู่ ลัดท่งนามา ถือว่าเป็นปีแรกเนาะที่ว่าเพิ่นสร้าง ก็ใช้งบประมาณสร้างหลายเติบพี่น้องเอ้ย สร้างคนละครึ่ง บ้านทางพุ้นเขาเจ้าก็สร้างมาครึ่งหนึ่ง แล้วก็บ้านนาดู่นี่ก็สร้างไปอีกครึ่งหนึ่ง ถือว่าเป็นการสร้างหนทางที่ว่าตัดผ่านท่งนา ตัดทาง ตัดผ่านป่าพี่น้องเอ้ย แต่ว่ามามื้อนี้เพิ่นยังบ่ทันได้ลงมือพี่น้องเอ้ย เพิ่นยังหยุดซะก่อน เพิ่นยังจอดรถอยู่ เพิ่นยังบ่ได้เริ่มลงมือเฮ็ดมื้อนี้นะ แต่มื้อวานนี่กับมื้อก่อนๆ นะเพิ่นเฮ็ดแล้ว ถือว่าม้างท่งไฮ่ท่งนา บักต้นไม้ไปได้หลายเติบพี่น้องเอ้ย ทั้งป่าพร้อม ป่าเพิ่นก็ได้ม้าง สร้างหนทางใหม่ ถือว่าเฮ็ดให้ท่งนาจากที่ว่าเคยเป็นท่งนาแบบเงียบสงบ ผู้ที่อยู่ไฮ่อยู่นานะ ก็สิกลายเป็นหมู่บ้านในอนาคตพี่น้อง เพราะว่ามันมีหนทางมาแบบสะดวกสบายนะ หลายคนก็สิย้ายบ้านย้ายเฮือนเข้ามาตั้งอยู่นำท่งไฮ่ท่งนา เพื่ออยู่แบบสงบ หรือบ่ก็อยู่นำไฮ่นำนาพี่น้อง เพราะว่ามันมีหนทางสะดวกสบาย แต่ว่าขาดแต่ไฟฟ้าพี่น้อง เฮาคิดว่าต่อไปไฟฟ้าก็คือสิมาคือกัน เพราะว่าเริ่มมีถนนหนทางแล้ว ต่อไปก็ไฟฟ้าก็เริ่มสิยับมาเรื่อยๆ จากบ้านน้อยกลายเป็นบ้านใหญ่พี่น้องเอ้ย ถ้าว่าเฮาหุมอยู่บ่อนเดียวกัน มันก็สิแออัดเกินไป ชุมชนหรือว่าสังคมหั้นนะ หลายคนหลายคนก็เลยออกมาอยู่ไฮ่อยู่นา เริ่มตัดเส้นทางใหม่ เพื่อไปมาหาสู่กันสะดวกสบายขึ้นพี่น้อง จากปกติแล้วถ้าว่าเฮาสิไปหมู่บ้านตัวนั้นเนาะ เฮาต้องโค้ง โค้งพู้นแหละพี่น้อง ออกไปทางบ้านเฮา บ้านอุดมไซ โค้งไปหลายกิโลเนาะ ถ้าไปทางนี้ก็ต้องได้โค้งทางพี้พี่น้อง โค้งไปพี้ก็ใช้เวลาเหิง หรือว่าไกลว่าซั่นซะ ถ้าว่าไปเส้นทางตัดใหม่บัดนี้ก็ซื่อพี่น้อง ส่ำย่างลัดไปโลด แต่ว่ากลางคืนก็สิมีความลำบากแหน่จักหน่อยเนาะ เพราะว่ามันเป็นเขตที่มีป่า มีความเสี่ยงแบบเป็นตาย้านหั้นนะ ถ้าว่าเป็นยามกลางคืน มันผ่านป่า บ่ค่อยมีเฮือนคนปานใด เป็นทางตัดใหม่ แต่ว่าการสร้างหนทางแบบนี้ก็ ข้อดีมักจะหลายกว่าข้อเสียพี่น้องเอ้ย ไปมาหาสู่กันสะดวกแน่นอนในอนาคต อาจสิมีหมู่บ้านเกิดขึ้นใหม่แถวนี้ก็เป็นไปได้เนาะในอนาคต เบื้องต้นเขาเจ้าเฮ็ดก็เขาเจ้าก็เอารถแทรกเตอร์แหละพี่น้อง ดุดตัดจุดหนทางไว้ซะก่อน ก็คือท่งนาเนาะ เป็นท่งนาเขาเจ้า ท่งนาชาวบ้านนี่แหละ แต่ว่าหลายคนก็บ่ได้คัดค้านดอก เห็นดีให้เพิ่นสร้าง ยอมเสียสละไฮ่เสียสละนาพี่น้อง เพื่อการพัฒนาบ้านในอนาคต หลายคนก็ยอมเสียสละ ถือว่าจุดนี้ก็แต่กี้แต่เดิมก็เป็นบ้านนะพี่น้อง เป็นบ้านเก่าบ้านแก่ แต่สมัยอีพ่อแต่กี้ก็อยู่ไฮ่อยู่นาแถวเขตนี้แหละพี่น้อง สังเกตเบิ่งต้นไม้ใบหญ้า ต้นมะขาม ต้นมะม่วงพี่น้อง กอไผ่บ้าน แล้วก็มีต้นพร้าว กอไผ่บ้าน มีกกหมากเดื่อ มีอิหยังต่างๆ พี่น้อง เป็นบ้านเก่าบ้านแก่แต่กี้ พี่น้องสังเกตเบิ่งต้นมะม่วง ต้นมะม่วงแบบนี้นี่เป็นลักษณะของต้นมะม่วงแบบสมัยพ่อเฒ่าแม่เฒ่าปลูกแต่กี้ เป็นต้นมะม่วงใหญ่ อายุหลายปีพี่น้อง เพราะว่าแถวบริเวณนี้ก็เคยเป็นบ้านเก่าแต่กี้ และต่อมาก็ย้อนมันบ่ได้อยู่ใกล้แนวหนทางหั้นนะ เขาเจ้าก็เลยพากันยับย้ายเข้าไปอยู่ในเขตพู้นแหละ อยู่ในบ้านพู้นที่ว่ามีไฟฟ้า มีหนทางตัดผ่านเนาะ หลายคนก็พากันย้ายเข้าไปพู้น และต่อมาอีกบ่เหิงปานใดพี่น้อง ประมาณ 10 กว่าปีเนาะ ก็คือปัจจุบันนี่แหละ ก็เริ่มย้ายตั้งแต่กลางบ้านออกมาท่งนาอีกเทื่อหนึ่ง ย้ายกลับไปกลับมาเนาะ เพราะว่าความสะดวกสบาย ตามมาด้วยความวุ่นวายพี่น้อง จักขี้ฝุ่น บ่จักเสียงรถเนาะ ถ้าว่าอยู่ในเขตกลางบ้านหั้นนะ เอาออกมาอยู่นาพัดเงียบสงบ อยู่กับธรรมชาติ หาอยู่หากินก็ง่ายพี่น้อง ก็เลยยับออกมาอยู่ท่งไฮ่ท่งนาอีกเทื่อหนึ่ง หลายคนก็อยู่นำไฮ่นำนา ก็ยังบ่ได้เข้าบ้านเลยก็มีพี่น้อง เขาเจ้าก็ปลูกหมากโม ปลูกหมากสาลีอยู่นำไฮ่นำนา ป้าพี่น้อง อันนี้ก็เป็นต้นหมากเดื่อเก่า ตั้งแต่สมัยบ้านเก่าแต่กี้อยู่ในนี้พู้นแหละ ดกคักอีหลีพี่น้องเอ้ย ผู้ใดอยากกินหมากเดื่อกับหยังกับหยังนี่ ป๊าดโธ่ อยู่นี่เพิ่นคือสิบ่หวงดอก หลายแฮงอีหลี หลายแบบสุดๆ แหละ แต่หมากใหญ่ๆ พี่น้อง ถ้าหนทางตัดใหม่แล้วนี่ หมากเดื่อนี่คือสิบ่ยังดอกเฮา สิมีคนแวะมากินส้ม มันขึ้นง่ายเด้ มันขึ้นง่ายๆ หนึ่ง แต่ว่าเขาเจ้าก็คือสิอันรักษาไว้หั้นนะ เพราะว่าหนทางมาเซิงต้นหมากเดื่อแล้วเขาเจ้าสิเว้นออก แต่ก็มีบางง่าบางหยังเพิ่นก็ตัดออกนำ เอารถจกยู้ออกนำ แต่ว่าเขาเจ้าก็บ่ได้ม้างถิ่มเบิด เขาเจ้าจ่งไว้นำ มามื้อนี้เพิ่นบ่ทันได้เฮ็ด เพิ่นว่าเป็นช่วงบ่ายเพิ่นสิเฮ็ด กำลังเช็คอุปกรณ์ เช็ครถ เช็คเครื่องกลจักรเนาะ กำลังเตรียมความพร้อม ถ้าเบิ่งช่วงแลงๆ พี่น้องสิพามาเบิ่งอีกตอนเพิ่นเฮ็ด การเฮ็ดทางนี่แม่นเพิ่นแบ่งกันเฮ็ดคนละครึ่ง สองหมู่บ้านพี่น้อง ทางบ้านนาคำพาเนาะ ทางพุ้นนะ เพิ่นมาเฮ็ด เพิ่นเฮ็ดมาฮอดนี่พี่น้อง เฮ็ดมาฮอดกลางไฮ่นาตัวนี้ แล้วก็อีกส่วนหนึ่งก็เป็นบ้านนาดู จุดที่ว่าเฮาถ่ายให้เบิ่งตั้งแต่ตอนแรกพุ้นแหละ ทางต้นมะขามพุ้น เขาเจ้าก็กำลังเฮ็ดมา เหลืออีกบ่เฮิงปานใด ประมาณ 200-300 เมตรนี่แหละพี่น้อง ก็คือสิจอดกัน ถือว่าเป็นหนทางเที่ยวไปเที่ยวมาได้สบายบัดนี้ ทางเส้นนี้เฮาก็บ่เคยมาจักเทื่อพี่น้อง หาก็มาครั้งแรก แต่ว่าบ่ได้ไกลจากเฮือนเฮาดอกหนทางกะ แต่เฮาก็บ่ค่อยได้มา มีแต่พ่อน้องกรเพิ่นเที่ยวเมือบ้านแม่เฒ่าเพิ่นประจำ เพิ่นใช้ทางเส้นนี้ แต่บัดนี้เขาเจ้าเฮ็ดแล้วก็คือสิไปมาสะดวกสบายกว่าเก่าบัดนี้ ทางเส้นนี้ก็นอกจากสิผ่านทุ่งนาแล้วยังได้ผ่านป่า ถือว่าได้ถางป่าไปหลายเติบ แต่เฮาสิพาพี่น้องไปเบิ่งจุดหนึ่งเนาะ ที่ว่าเป็นจุดที่น่าสิเป็นจุดเที่ยวยากแหละพี่น้อง สำหรับทางเส้นนี้ นั่นก็คือห้วยใหญ่พี่น้อง เดี๋ยวไปเบิ่งว่าห้วยใหญ่เพิ่นเฮ็ดแนวใด เพราะว่าช่วงยามฝนนี่ก็น้ำมันแฮงพี่น้อง ห้วยใหญ่ เดี๋ยวเฮาไปเบิ่งนำกันว่าห้วยใหญ่เพิ่นเฮ็ดแบบใด เวลาเฮ็ดทางไปพ้อห้วยใหญ่ นี่คือจุดห้วยใหญ่พี่น้อง ที่ว่าหนทางที่ว่าเพิ่นเฮ็ดมาก็ได้ผ่านห้วย ผ่านห้วยที่ว่าใหญ่พี่น้อง ห้วยใหญ่อยู่ในอันภาคทางข้างพี้ ห้วยตัวนี้ก็เป็นห้วยที่ว่าไหลมาตั้งแต่บ้านเฮาพุ้นแหละพี่น้อง จุดกำเนิดกะ แล้วต่อมาก็ไหลลงไปแม่น้ำคอง อยู่ทางบ้านต่อๆ ไปพุ้นแหละพี่น้อง ทางลุ่มพุ้นแหละ ถือว่าเป็นห้วยใหญ่จุดนี้กะ เขาเจ้าก็น่าสิมีการวางแผนว่าสิเฮ็ดขัวในอนาคตแหละ ตามสังเกตเบิ่งพี่น้อง เพราะว่าเพิ่นเฮ็ดหนทางมาสุดอยู่นี่เนาะ ฝั่งหนึ่ง แล้วก็อีกฝั่งหนึ่งก็แม่นนี่ เพิ่นเฮ็ดเตรียมไว้แล้ว แต่บ่ฮู้ว่าจะได้เฮ็ดในปีนี้หรือบ่ เกี่ยวกับขัวหั้นนะ แต่ว่าปัจจุบันก็แม่นเพิ่นดุดทางลงห้วยไว้ก่อน เพื่อว่าให้อันเที่ยวได้ในช่วงฤดูแล้งก่อน แต่ว่าในฤดูฝนบางเทื่อเพิ่นก็อาจสิเฮ็ดขัวเนาะ อยู่จุดนี้ น่าสิเป็นขัวไม้หรือบ่ก็ขัวเหล็กนี่แหละพี่น้อง ถ้าติดตามเบิ่งต่อไปเนาะ เพราะว่าจุดนี้มันเป็นห้วย ก็มีความลำบากในการเที่ยวในยามฤดูฝนหั้นนะ ต้องได้ใส่ขัว จั่งสิสามารถเที่ยวได้ในยามฝน เพราะว่าเวลาน้ำมานี่ มันจะหมุ่นเลยแหละพี่น้องเอ้ย แบบคือสภาพแบบนี้นี่ มันมามันอังขึ้นแล้วมันก็สิขาดไปเลย เพราะว่าน้ำมันแฮงในฤดูฝน เบิ่งยามแล้งในบ้านเฮานี่บ่เป็นตาสิมีน้ำพี่น้องเอ้ย แห้งง่ายกุนๆ อยู่ บัดฮอดยามฝนมาน้ำจักมาแต่ไส ตกลงมาแต่เทิงฟ้าอยู่ แต่ว่าหลายแฮงอีหลียามฝน แตกต่างกันแฮงกับยามแล้ง ถ้าบ่มีการเฮ็ดขัว บ่ได้เฮ็ดท่อนี่ แป๊บเดียวขาดพี่น้องเอ้ย อันนี้คือจุดที่ว่านะ ยากพี่น้องเอ้ย การเฮ็ดทาง แต่ว่าเพิ่นก็น่าสิเฮ็ดขัวเนาะในอนาคต โอเคพี่น้อง บัดนี้เฮาสิพาพี่น้องไปเบิ่งภาพมุมสูงจากโดรนพี่น้องเอ้ย ว่าเส้นทางตัวนี้มันเป็นจั่งใด เฮาเบิ่งจากภาพมุมสูง หลังจากหั้นแล้วก็สิพาพี่น้องกลับเมือ คือเส้นทางตัวนี้นี่ เพิ่นเฮ็ดบ้านต่อบ้านพี่น้องเอ้ย ซอยกันเฮ็ดสองส่วนบ้าน ก็เป็นเส้นทางแห่งความสามัคคีมิตรภาพระหว่างสองหมู่บ้านเนาะ ที่ว่าซอยกันออกคนละฝั่งคนละข้าง ก็งบประมาณในการสร้างนี่ก็ได้มาจากหลายบ่อนพี่น้องเอ้ย ทั้งประชาชนชาวบ้านแหน่ที่ว่าเก็บกันออก แล้วบางคนก็นักธุรกิจเพิ่นก็ออกแบบส่วนตัวเพิ่นนำหั้นนะ ผู้ละเล็กผู้ละน้อยพี่น้อง จนได้หนทางเส้นนี้ แต่ว่าบางบ่อนเพิ่นก็ให้ดาวน์ให้เซ็นเนาะ คือแบบบริษัทที่ว่าเพิ่นรับผิดชอบหั้นนะ เพิ่นก็ให้เซ็นจ่าย เป็นปีหน้าจั่งจ่ายก็ได้ อ๋อ หมาก มะกอกจะแม่นดกคักพี่น้อง เพราะว่าจุดแถวนี้ก็ค่อนข้างไกลจากคนพี่น้องเอ้ย ยังมีความเป็นธรรมชาติหลาย ยังมีป่าไม้ มีป่าหน่อไม้ มีลำห้วย ที่ว่าตัดผ่านเส้นทางตัวนี้ จุดที่เฮาสงสัยนั่นนี่ พ่อบ้านเพิ่นมาพี่น้อง ถามพ่อบ้านเพิ่น เพิ่นว่าสิใส่ท่อ แต่ว่าท่อก็ต้องเป็นท่อใหญ่เติบนั่นแหละ เพราะว่ามันนั่นนะ เขตตัวนี้มันห้วยใหญ่เติบพี่น้องเอ้ย อ่างเก็บน้ำ พายน้ำล้น อ่างเก็บน้ำแบบล้น บ่แม่นแบบถาวร ถ้ำหมากแฮนเนาะ เออ หมากแฮน เคยเห็นแต่ถ้ำหมากกระบก เบิ่งถ้ำหมากแฮน สิเป็นอันใด ใช่ต้นมัน กินได้หลาย เคยกินอยู่หมากแฮน มัน แล้วถ้ำหมากแฮน แล้วมันหนองบ่แตก สีหาวๆ นะ มันทับง่าย เออ มันยังใหม่ ยังล้นใหม่ โอ้ย บ่แตกดอก หมากแฮน มันบ่แตกง่ายดอก มันยังเขียวอยู่ โอ้ แฮนก็กินได้ แต่แตกละ กินมัน จะซิมมันกัน ซิมเบิ่ง มันสิ มันเหรอ มันแต่แก่น มันคือมันหลอนยังแต่แก่นมัน คล้ายๆ หมากกระบก พูดปลาค่อพี่น้อง พูข้างล่าง กับส่ำแขน เส้นทางแม่นเฮ็ดคนละครึ่งพี่น้อง กับบ้านนาคำพา ทางพุ้นแม่นเขาเจ้าเฮ็ดยาวกว่าทางเขตบ้านนาดูอยู่เล็กน้อยเนาะ แต่ว่าสิบ่ลื่นกันหลายพี่น้อง เพิ่นหารครึ่งต่อครึ่ง โดยกำหนดเอาลำห้วยเป็นจุดเขตแดนระหว่างบ้านตัวนั้นกับบ้านนาดูนี่พี่น้อง แต่ว่าจุดอยู่ในห้วยบ่อนที่เฮาไปถ่ายเนี่ย เพิ่นว่าสิเฮ็ดขัว เพิ่นสิเฮ็ดในปีนี้แหละพี่น้อง แต่ว่าบ่ทันได้ลงมือเฮ็ด สำหรับงบประมาณในการสร้างทางตัวนี้เนาะ สร้างแต่พุ้นแหละ พุ้น ทางพุ้น เพิ่นก็สร้างตามเขตแดน แดนนาต่อนานะ นาฝั่งนั้นกับนาฝั่งนี้นะ สร้างข้างละครึ่งหนึ่ง แบบบ่ให้อันฝ่ายใดฝ่ายหนึ่งเสียหายหลาย สร้างคนละฝั่งกัน ถือว่าใช้งบอยู่ 150,000 บาทพี่น้อง ส่วนทางฝั่งพุ้นเขาเจ้าสร้างมานี่ใช้งบอยู่ 180,000 บาท แถวนี้นะเป็นหมู่บ้านเก่าพี่น้องเอ้ย บ้านเก่าบ้านแก่ บ้านพ่อเฮาแต่กี้ก็เฮือนอยู่ทางพุ้น เฮือนอีพ่อก็อยู่ทางเขตทางพุ้นแหละ อยู่ทางกอไผ่พุ้น เป็นบ้านเก่า บ้านตั้งแต่สมัยแต่กี้พุ้นแหละ ก่อนที่ว่าเขาเจ้าสิย้ายเข้าไปอยู่พุ้น ส่วนแถวบริเวณแถวนี้ แถวลำห้วยแถวนี้ก็เป็นเขตที่ว่าบางคนก็บ่กล้ามานะพี่น้อง ยามกลางเว็นก็บ่กล้ามาผู้เดียว เพราะว่าเป็นเขตที่ว่ามีเรื่องเล่าแบบชวนขนหัวลุกหลายจุดหลายเขต เรื่องเล่า แล้วก็มีเหตุการณ์แบบคนไปพบไปพ้อหลายๆ เทื่อหลายๆ ตอน ก็เลยเฮ็ดให้คนนี่ย้านแถวเขตบริเวณนี้นะ เฮาก็คือกันแหละพี่น้องเอ้ย มีเรื่องเล่าแนวนี้นะ กลางคืนบ่กล้าผ่านดอกทางเส้นนี้ แต่ว่ามันก็เฮิงมาแล้ว มันอาจสิจืดสิจางหมดแล้วเนาะ แต่ว่าเรื่องเล่าก็ยังคงเป็นเรื่องเล่าตลอดไป คนรุ่นหลังก็สิบ่ฮู้ โอเคพี่น้อง บัดนี้เฮาขอตัวเดินทางกลับก่อนเด้อพี่น้อง ขอบใจหลายๆ ขอบคุณหลายๆ พี่น้องที่เข้ามาเบิ่งคลิป เข้ามาให้กำลังใจกัน